환절기 알레르기 예방. 환절기만 되면 재채기 10번씩? 콧물이 줄줄 흐르고 눈도 가려우시죠? 허준이 알레르기 예방법 알려줬습니다. 평생 편하게 지낼 수 있어요. 동의보감 비문. 폐가 코로 열린다. 폐기운이 허하면 코병이 생긴다. 환절기 알레르기 원인. 폐기운 약한 면역력 저하, 찬 기운 침입 일교차 큼, 먼지, 꽃가루 외부 자극. 허준 폐를 튼튼히 하면 알레르기 없다. 알레르기 10초 만에 멈추는 법. 1. 영양혈 최강 효과. 콧방울 양옆 움푹한 곳, 양쪽 동시에 100회 문지르기. 재채기 즉시 멈춤. 2. 인당혈. 양눈썹 사이 한가운데 손가락으로 50회 문지르기. 알레르기 진정. 3. 폐유혈. 등 위쪽 견갑골 안쪽 주먹으로 톡톡 두드리기. 폐 기능 강화. 근본 면역력 증가. 허준 이 세 곳만 자극하면 재채기 안 난다. 환절기 알레르기 예방 5계명. 아침 찬물 세수 금지. 코 안쪽도 헹구기. 폐 강화 음식. 배, 도라지, 은행, 생강차, 대추차, 마스크 착용. 외출 시 필수. 실내 온도 일정하게 20에서 22도 유지. 허준 폐를 따뜻하게 하라. 이 영상이 도움이 되셨다면 구독, 좋아요, 댓글 부탁드립니다. 다음 영상에서 더 유용한 정보로 만나 뵙겠습니다.